আলা আলিমে পারিলাইতরা। আপনার আলা আলিম একজনে দিছইন, চেয়ারো বইয়া নমাজ অয় না, আমি চেয়ারো বইয়া পড়ি। তো কাইল আমি কইছি, অউ বাউরিত, বুলে, আমি চেয়ারো বইয়া পড়ি, আনা জানিয়া পড়ি না, জানিয়া পড়ি। নহরুল ফাইক কিতাবর মধ্যে সিরাজউদ্দিন ইবনে নুজাইম রহমতুল্লাহি তাআলা আলাইহি বাহরুর রাইক যাইন লেখছইন, এর নাম অইলো জৈনুদ্দিন ইবনে নুজাইম, আর নহরুল ফাইক যাইন লেখছইন, তান নাম অইলো সিরাজউদ্দিন ইবনে নুজাইম। দুইজন ভাইয়াই, সিরাজউদ্দিন ইবনে নুজাইম হুরু আর জৈনুদ্দিন ইবনে নুজাইম বড়। অউ অখানর মাঝে আনছইন, যদি তার উবাইয়া কেউ পড়ে, অউ রেকাত বান্ধে, কওমা করিয়া আর রুকু সিজদা করতে অসুবিধা অয়, তে যেলা তার সুবিধা অয়, অলা করে জানি। অউ মসলা এগু পাইলাইলা ফাইনাল। আর এন ইতা হুনা লাগতো না, আর হেন ইতা হুনা লাগতো না। অউ ইগু আইছে কান থাকি, অউ ইখানো তুলা কই। আপনারা হুনছো, অবাদি তুলা আপনারা আরো আগুয়ান না, হউ অগুইনতা বই বারে, শোনা করবো ভাইয়া। তে জাগা উঠে না, বারে উবাইতাছে। আপনারা তুলা, আচ্ছা। অনো জাগা আছে। তো ইগু অইছে কিতা? ইগু তান কওয়ার কারণ অইলো, বদরপুর একবার আপনার ফেকা সেমিনার অইছে, ফেকা সেমিনার অইছে। আসলে ইগু ফেকা সেমিনার নায়, ইগু নদওয়াতুত তামিরর তারার কাম চালাইছইন, নাম দিছইন ফেকা সেমিনার। এতু ই ফেকা সেমিনার অইলে তো আলিমরে দাওয়াত দিতায়, হাছাউ যুদি অয়, তে ইনো আলিমরে আর দাওয়াত দেওয়া অইছে না, দাওয়াত দেওয়া অইছে আপনার আনা আলিম মানষরে। হেনে, হেনে দিলে কিছু বারো তুলিলে পয়সা দিয়া, নিয়া দিবা। তে বাদশা কইছে ফুঙ্গির ভাই, আল্লাহ ধরা সীমা নাই, বাদশায় ফুঙ্গির ভাই কইছে বুধবার আইন। কত উপরে দরজা। অউ এইন মনে করছইন হাবুই থুইয়া আমারে দিছইন। তে তো আর ঠিক আছে আমার, হ্যাঁ? দরজা বহুত বড় অইগেছে। হনো কিছু মাত উঠিছিলা যে চেয়ারো বইয়া নমাজ পড়িতো পারে নি না পারে না। অউ দুই একজনে কইলা, চেয়ারর মাত তো নাই, লাস্টে ই মসলা ফয়সালা অইছে কিনা আমি জানি না। তবে আমার উস্তাদ সাব যাইন রাঙ্গাউটির আছলা, এইন চেয়ারো বইয়া পড়িছইন। এইন মনো করো 16 ইংরেজিত প্যারালাইসিস অইছে। না, কত তো আমার সঠিক মনো নাই। 15 শেষর দিকে। 15 শেষর দিকে যেটি 16, 16, 17, 18, 19, 20। গেছইন কত? 19। 16, 17, 18, 19। 4 বছর পড়িছইন আপনার চেয়ারো। তে যাইন হুনিয়া আইছইন। অউ তো যেমনে হুনছইন, হুনার বাদে তো বেহুশ। চেয়ারো অয় না। আর যেন থাকি হুনিয়া আইছইন, হেন চেয়ারো পড়িতরা। এইন আইয়া আর কুনু বাজু পাইছইন না। তাইনও লাগি গেছইন ওয়াজো, আর লাগিয়া কইতরা, চেয়ারো নমাজ পড়া অয় না। চেয়ারো নমাজ পড়া অয় না। অখান তাইন মোল্লা মুন্সি কুন্তা নায়, কুর্তা আছে। কুর্তা আছে। আইজ ইনো যত বেটাইন্তে ওয়াজ করছইন, তে সব টাইম টাইটেল ওয়াজ আমার গেছে পড়িছে। আপনারা অনো যত করছইন। অউ আমার গুলজারেও পড়িছইন আমার গেছে। আচ্ছা যাউক। তো আমিও পড়িছি আমার উস্তাদ সাবর গেছে। তাইন পড়িছইন অলা চেয়ারো। আর হেইন আইয়া কইতরা চেয়ারো পারে না। হ্যাঁ, তাইন মাইনষে আমারে কাইল কইলা বুলে, অলা অলা মসলা এক বুলে, দৌ। বেটাইন কইলে তো বাদ পাইবা, তুমরাও এক জাহিল আর আরক জাহিলর মাত হুনছো। আলিমর মাত হুনো, আমি আলিমে কইয়ার। জাইজ আছে পড়িও। এখন প্রায় মসজিদে তো মানষর আটুর ধরা, কোমরর ধরা। প্রায় মসজিদে তো চেয়ার থোয়াও থাকে। মাত অলা নায়। গুয়াহাটি গেলে দেখা যায় এক আপনার এক কাতার খালি অলা থুয়া, মানষর নমাজর লাগি অসুবিধা অয়। অউ ইগুর এর মাঝে কারণ অইলো, অউ আমি তো আর কুনটা জানি না, অখান হুনিয়া আইছি, অউ আইয়া অউ দিলাম কইয়া, অউ। তো আপনার আমরার এখন অলা অবস্থা ধরছে, এখন আলিমে আর মুসলা দেওয়া লাগে না, আনা আলিমে দিয়াও তুমার একবারে হারিলে, ইতারাও তো চেয়ারো নমাজ পড়ার মুসলা পাইলায়। আপনারা পড়িও, কুন জাগার অসুবিধা আছে, অসুবিধা যার নাই, তান তো প্রশ্নও নাই। তো যাউক, আমরা এখন আলিম অকলে চেষ্টা কররা যে ইসলামটারে যেলা জাগাত রাখা যায়, অউ চেষ্টার লাগি। এখন যে অবস্থা শুরু অইছে, ই সরকারে চার এখানে গুলি মারি দিত, কথা বুঝছইন নি? পয়লা এনআরসি করলো, করিয়া তো দেখা গেল সারা খেদাই দিবো, এখন দেখা গেল না, করলে 4 লাখ খেদাই যায় আর 15 লাখ আর অকটা অউ বাদ দিছে। এর বাদে ধরলো এখন বাল্য বিবাহ, ইগু লইয়াও তো একবারে তুড় জুড় শুরু অইছে, মানু ঘর বান্ধিয়া নিয়া বাড়িয়া। কাইল স্বাধীন বাজার আমারে অনো মানে গফ করছইন, সিআরপিএফে গিয়া বাড়িয়াইছইন। ইখান কিতা পুলিশি রাষ্ট্র নি? পুলিশি রাষ্ট্র নি? পুলিশে সেকশন বওয়াই দিত, সাহেবে বিচার করতো নি? তে পুলিশেও করি লাভ না। পুলিশে তো সেকশন বওয়াই দিবার কথা না। অউ তো উকিল আছইন, ইগু তো বওয়াইতো আপনার সাহেবে, কুন সেকশন বওয়াইতো, কিলা দিত, কিলা না। তো এখন ইটা অউ তো না চলের। এখন দেখা গেল 42 শতাংশ হিন্দু মানু বাল্য বিবাহত, আর আমরার 58 শতাংশ। আমরা হাবুইতা তো থুড়া বেশ থাকি, আল্লায় দিছইন। সবতা তো থুড়া থুড়া বেশ আমরা রইতাম তো, হ্যাঁ? বাড়িও বড় লাগে, ঘরও বড় লাগে, সবতা আটিতো, উগারও আটিতো, আমি মানুও আটিতাম, অউ হাবুইতা আটিতো, অউ খালি বড়, খালি বেশ। অউ তো চলের, দিয়াও তো মানু ঘর বান্ধিয়া নিয়া এটা করের। অউ এখন হে দে, আর হাইকোর্টে কয় না, ইলা তারারে রাখতায় পারো না। কেউ কেউ তারা কেউ কেউ কইতরা, ইটা সন্তান যেটা, ইটা অইলো অবৈধ। সন্তান অবৈধ অইবো কিলা? বিয়া অওয়ার বাদে সন্তান অবৈধ অয় না। সন্তান অবৈধ অইতেও পারে না। মুসলমানর বিয়া ইজাব আর কবুলে অই যায়। পয়লা বেটিরে গিয়া পড়াইন না নি? কেনে বেটির দামটা বাড়াইয়া ইসলামে দিছে। তাইন তাইন হালু করছে, আমরা বেটিন্তরে সম অধিকার দিলে জীবন দিছো, কুনটাও দিছো না। দিছে ইসলামে। অউ তো পয়লাও কইছে, "যাও, অনো গিয়া কিতা করো, বেটিরে কও, অমুকরে জামাই লইতে নি, তুমারে আমি অত টেকা মহর লইয়া আইছি।" তাই যুদি কই দে বুলে, "জি না, আমি লইতাম না," গেছে। আর তাইন যতউ হাজো কুয়ার কইনা পাইবান, বিয়া অইবো নি? না, নাই। তো পয়লা বেটির অগু বানো, এর বাদে আইয়া বেটারে কইলায়, অউ বেটায় কইলা। বিয়া অইয়া হারলে যুদি সন্তান অয়, তে তো অবৈধ অইতো পারে না, ইসলামর বিয়া ইজাব কবুলে অই যায়। তুমি অবৈধ কও কুন কারণে? অবৈধ কওয়ার পিছনে কারণ এগু আছে। কারণ অইলো অতা, অবৈধ কইলে এগু সম্পত্তি পাইতো নায়, ভোটার লিস্টো নাম উঠতো নায়, আধার কার্ড অউ লিংক অইতো নায় বিয়র লগে, অতা অউ যে ফেয়ার প্রাইস সব কিতা কইতা? Ration card, ration কার্ডর লগে লিংক, অউ অতা থাকি হরিয়া রইবো, অউ এর লাগি কইতরা অগুয়া। হ্যাঁ, বেটায় কইলো, কথা রইছে খরে, আর খরে থাকি করে। মাতে ঘুরাই দিয়া ফুটিয়া বুঝিও কিতা কইছি। কথা রইছে খরে, আর খরে থাকি করে। অউ অইলো অবস্থা। তো যাউক, শুকুর আল্লাহ, আমরার কুন্তা নাই, আমরারে হেইন বাঁচাইবা। আইজ দেখছি আমার বদরুদ্দিন সাবে কইছইন, ভারত হিন্দু রাষ্ট্র আছলো, ভারত হিন্দু রাষ্ট্র আছে, ভবিষ্যতেও ভারত হিন্দু রাষ্ট্র অইবো। অউ ইখান তাইন কিতা কইছইন, তাইন বালা জানইন। লেখাপড়ায় আবো ভারত হিন্দু রাষ্ট্র নায়, গণতান্ত্রিক দেশ, ধর্মনিরপেক্ষ গণতান্ত্রিক দেশ লেখাপড়ায়। এর বাদে তাইন কিতা কইলা, ইটা তাইন জানইন। তে অউ যে যেটা মাত, অউ ইটা মাত আপনার, ইটা মাতর তলে তলে বউত মাত আছে। এখন আগর মানুষ উবা রইছইন না, মানে কইতা পারইন, কিতা লাগি তুমি কইতরায়, তুমি কিতা লাগি ইখান মাতিছো? আমারে শিলচর থাকি একজনে ফোন করলা, ফোন করিয়া কইলা, "হুজুর, ইবারে আপনে দাঁড়াইতা না কিতা?" কেনে কইছে জানো নি? অউ যে মাতি আমি, অউ মনে করছে বেটা দাঁড়াইবার বাউক করের। আমি কইলাম, "বাবারে, আমি তো আহলে সুন্নতর মানুষ, হামেশা কিয়াম করি রে বেটা, কিয়ামর বাংলা দাঁড়ানি, আমি আর দাঁড়াইতাম কিতা? আমি আর দাঁড়াইতাম কিতা? আমি তো কিয়ামো আছি।" উঠা পেটো আরো খা। মাতিতরা এইন মনো কয় আইতা। অউ তো। তে যাও কিতা, অউ তো আজকালকার মানুষ কত হলে লইয়া যায়, কততা। আমরা কুনতা নাই, অউ আমরা আল্লাহ বিল্লাহ গুনতা। আর কুনতা নাই। সবে কান্দো আল্লাহর গেছে, সব তবাই অইবা। সব শেষ অইবা। ইটা আমরা দেখিয়া আরছি। আমরা দেখিয়া আরছি। যে সময় মানুষে খালিস দিলে আল্লাহর গেছে পড়ি যায়, পড়িয়া কান্দা শুরু করে, আল্লাহ পাক পরওয়ারদিগারে আলমে তারে মাফ দিলায়। হযরত মুসা আলাইহিস সালাতু ওয়াস সালাম একদিন যাইতরা ধারে দিয়া, যাইতে সময় দেখলা বেটা একে খালি কান্দের, খালি কান্দের। অউ কান্দা দেখিয়া তাইন আল্লাহরে কইলা, "রে ও আল্লাহ, মানুষে বড় জবর কান্দের, অগুতারে তুমি মাফ করি দেও।" আল্লায় কইলা, "তুমার কওয়ায় মাফ অইতো নায়, আমি ইগুরে মাফ দিতাম নায়।" অউ তাইন উড়াউড়ি করি অগুরে জানানিত লাগলা, বুলে, "তুমারে আল্লায় মাফ দিতা নায়, যতউ কান্দো।" হি কইলা, "আমি ইটা লগ লইয়া লাভ নাই, মাফ দেওয়া আল্লাহর কাম, আমি অইলাম গুলাম, আমার গুলামর কাম গুলামি করা, দিবানি নানি তাইন জানইন।" কইতেউ আল্লায় মুসারে ওহী দিলা, "মুসা, তারে কই দেও, মাফ করি দিলিস।" আল্লাহর গেছে পড়ি গেলে আল্লায় আর কুনতা চায় না। পড়ছত নি, বাস, আমারে মানছত নি, আমি গুলাম বুলে, বাস, অউ শেষ। আর কুনতা লাগে না, অউ শেষ অই যায়। তো আমরার দোষ অইলো, আমরা আল্লাহর গেছে পড়তাম পারি না। আল্লাহর গেছে যুদি কান্দিতাম বালা করি, তে আমরার বউততা অইলো অনে। আর ই কান্দিতে অইলে একলা কান্দায় অইতো না, বালা একজনর অলা ঠেঙ্গো ধরা লাগবো, ধরিয়া কান্দা লাগবো। অউ এরলাগি আমরা অলি আল্লাহ অকলর উরুস করি। আইজ আমি সিঙ্গারিত কইয়া আইছি। বুলে, আমার ভাই অকলে উরুস হুনিয়া হারলে এখানে বেহুশ অই যায়, এই পারে না, এই না, সেই না। এখন উরুস তাইন তাইন করতা কিলা? কইলা, স্মরণ সভা। এখন তাইন তাইন উরুসর নাম বাদ দিয়া কইলা স্মরণ সভা। উরুস কওয়া তো কিলা কইতা, আগে না করছইন পারে না। চান্দা বান্দাও তুলরা চাইরো ধার থাকিয়া। তুলিয়া স্মরণ সভা করিয়া অউ গিয়া বিদায় দিলা। হ্যাঁ, তো আপনার এই যে আমরা যেটা অলি আল্লাহ অকলর দাল লইছি, আমরা ইটা থাকিয়া ফায়দা পাই এবং পাইমু। ইখান বড় হক জানা রাখিও। আমরা বালা মানুষ নায়, বালা মানুষর দাল লইছি, আল্লায় আমরারে মায়া করা লাগবো। কথা বুঝছইন? আর বালা মানুষর নাম দিয়া করলেও আল্লায় মানিলায়। তো আমরা যারা আছি, আমরা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর উম্মত। মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তাইন অইলা শারে আলাইহিস সালাম, যানে আমিরে শরীয়ত কওয়া অয়। এখন এইন হেনে, হেইন হেনে, তুই মোরা শেখ গুইয়ম, মন তোরা শেখ গুইয়ম, তুই না আমারে শেখ সাব কইস, আমি তোরে শেখ সাব কইমু, মানে তো নিলেই লাগে লগে। হ্যাঁ, ইগু একমাত্র আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ছাড়া অন্য কেউ অয় না। বাবু ফতহিল এনায়া লি শরহিন নেকায়া মুল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন। ই শরে নেকায়া, ইখান অইলো নেকায়া শরা, নেকায়া অইলো বেকায়া শরা। বেকায়া যে কিতাব লেখছইন, এর লকব অইলো সদরুশ শরীয়ত। আর অখানো শরা যাইন লেখছইন নেকায়া, এর লকব অইয়া থাকলো তাজুশ শরীয়ত। আমিরে শরীয়ত কইবার হিম্মত কেউ পাইছইন না। ই কথা কেউ কইতা পারতা না। আমির অইতা এইন, যাইন খৌফান আও কাহরান, মানষে ডরাইয়া অউক, আর তাইন ডর দেখাইয়া অউক, তান কথা মানা লাগবো। এনে কইন ইমাম, অউ এইন অইলা আমিরে শরীয়ত, এইন অইলা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এক সাহাবী একজনে আইয়া কইলা, "ইয়া রাসূলুল্লাহ, আমি নমাজ উমাজ পড়িতাম পারতাম না, মাত্র দুই ওয়াক্তর নমাজ পড়িমু।" আল্লাহর হাবিবে কইলা, "ঠিক আছে, যাও পড়িও দুই ওয়াক্তর, কুনু বাধা নাই।" মুসনদে ইমাম আহমদর মাঝে ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহি আনছইন। অউ কইয়া দিছইন আল্লাহর নবী, "যাও আচ্ছা, তুমিও দুই, দুই। কুনটা অসুবিধা নাই।" নবীয়ে যেখান কইয়া দিলে বা অখান ফাইলে আল্লায় মানিলায়। এর লাগিয়া বাবু সানাইন নাসে আলাল মাইয়িত, ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহি বুখারী শরীফর মাঝে এক অধ্যায় রচনা করছইন, এক চ্যাপ্টার রচনা করছইন। অনর মাঝে এক হাদিস আনছইন, এক মুর্দারে লইয়া যাওয়া অর আল্লাহর হাবিবর সামনে দিয়া, সারা সারা উঠিয়া কইলা, বড় বালা মানুষ আছলা, আল্লাহর হাবিবে কইলা, "ওয়াজাবাত, বেহেস্ত ওয়াজিব।" পরে আরো জনরে লইয়া যাওয়া অর, সাহাবায়ে কেরাম অকলে কইলা, "ইয়া আল্লাহ, বড় জবর বাদ মানুষ আছলা।" আল্লাহর নবীয়ে হুনিয়া কইলা, "ওয়াজাবাত, ইগুর লাগি দুজখ ওয়াজিব।" অউ সাহাবায়ে কেরামে কইলা, "ইয়া রাসূলুল্লাহ, আমরা কইলাম বালা, আপনে কইলা বালা, আমরা কইলাম বাদ, আপনে কইলা বাদ, বিষয় কিতা?" বুলে, "আনতুম শুহাদাউল্লাহি তাআলা ফিল আরদ, তুমরা আল্লাহর সাক্ষী জমিনর মাঝে।" অউ আনতুম শব্দ দিয়া মাঝে মাঝে কইন নবী অকলর লাগি খাস, না ভুল। বার করিয়া চাইও উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে মুহাম্মদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, এরা যারারে কিতা অইয়াতে, প্র্যাকটিক্যালি মানুষ ইগু বাদ, সারা মাইনষে কইছইন বালা, ইগুর মাঝে দুই মত, আসহহুমা আন্নাহু ইয়ানফাউহু ওয়া ইল্লাম ইউতাবিকিল ওয়াকিআ। শুদ্ধ মত অইলো, যদি একেবারে প্র্যাকটিক্যালি মিলেও না, তবুও কিন্তু অউ কওল অইলো সহি, মানে বালা কইলে বালা। অউ জাগার মাঝে হাদিস শরীফ থাকি আনছইন যে একটা মানুষ মরলো, সারা মাইনষে কইলা খালি বালা, সাহাবায়ে কেরাম অকলে কইলা, ফিরিস্তা অকলে কইলা, "ইয়া আল্লাহ, আমরা তো জানি ইগুর হাল, ইগু মানুষ বালা নায়, ইগু মানুষ বালা নায়, তুমার উম্মতে মুহাম্মদে কইন খালি বালা।" আল্লায় হুনিয়া কইলা, "আমার উম্মতে মুহাম্মদে কইলাইছইন বালা, ছাড়ি দেও।" এর লাগি তো আমরা মুর্দা মরার বাদে কবরর দ্বারো হনো নিয়া কই না নি, এর আমল খাসলত কিলা আছলা, আপনারা কও না নি? আমরা সবে কই। একদিন এক মৌলভী সাবে আমারে কইলা, "ইতা কওয়া লাগে না?" বলে, "জি অয়, কওয়া লাগে।" বলে, "কুন কিতাবো?" বলে, "বুখারীত।" ও চাইও, অখান কইবা। আমার ফুয়ারে একজনে জিগাইলা যে, "আপনারা অউ যে জুলুসে মোহাম্মদী করো, ইগু কুনু কিতাবো লেখা আছে?" বলে, "জি অয়, আছে।" বলে, "কিতাব?" বলে, "যে কিতাবো লেখা বিমান ঘাঁটি এয়ারপোর্টো নিয়া 200 গাড়ি দিয়া নিয়া আগুয়াইয়া দেবা, যে কিতাবো লেখা জায়েজ, অখানর উল্টা পৃষ্ঠাত আছে।" মাত না। তোর অইলে জায়েজ আর মোর অইলে নাই। হ্যাঁ? ও, ইদিন গেলাম ওবায়দিয়া, 12 তারিখ। তে নারায়ে তকবীর ইগু তো কইছো, নারায়ে রিসালত ইয়া রাসূলুল্লাহ ইগু কইন না। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ পাক পরওয়ারদিগারে আলমে সব সময় তানে লগে রাখছে। 3টা জাগাত তানে লগে রাখছে না, এক অইয়া থাকলো জবো করতে, বিসমিল্লাহ, আল্লাহু আকবার, ইনো নবীর নাম নাই, আছে নি? ইনো লগে রাখছে না, কইছে, "ও নবী, ইনো জবো করা অইতো। আর তুমারে আমি পাঠাইছি রহমতুল্লিল আলামিন, সারা দুনিয়ার লাগি রহমত। এখন জবো করা অয় যুদি আর ইনো তুমার নাম লওয়া অয়, তে রহমতুল্লিল আলামিন অইতো নায়। এর লাগি তুমারে ইনো আমি জবো করাত রাখছি না।" অউ কারণে দেখবায় যেটা মজলিসর মধ্যে ইমানরে জবো করা অয়, ইনো ইয়া রাসূলুল্লাহ কইন না। ইমান জবর মজলিসো ইয়া রাসূলুল্লাহ কইন না। এখন আরোগু বার অইছে, নারায়ে কলিমাতুল্লাহ। শুনছেন? নারায়ে কলিমাতুল্লাহ। ও হেনতেন কইতে, লা ইলাহা ইল্লাল্লাহ। অথবা হিগু না, হিগু না। যেগু বালা পাইলা, ইগু মরি গেলেও না। উমদাতুল কারি শরহ সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, আল আদবু বালিল আহসানু আন ইউখাতাবা বি ইয়া রাসূলুল্লাহ। আদব বরঞ্চ মস্তাব অইয়া থাকলো আল্লাহর হাবিবরে ইয়া রাসূলুল্লাহ কইয়া ডাকিতো। অগু অইলো মস্তাব। তে ইয়া রাসূলুল্লাহ আমরা তানে তো ডাকতাম পারি না, কারণ তানে দি আমরার পেট বালা নায়। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পয়দা অওয়ার বাদে সারা পৃথিবী খুশি করছে। খালি শয়তানে কান্দিছে, চাইরবার কান্দিছে, একবার সূরা ফাতিহা নাজিল অওয়ার বাদে, একবার আপনার বেহেশত থাকি বার করার বাদে, একবার হিনা লুইনা তারে আল্লায় লানত দেওয়ার বাদে, তিনবার, আর হিনা ইউলিদান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আর একবার আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কিতা অওয়ার বাদে, পয়দা অওয়ার বাদে চাইরবার কান্দিছে। তে হউ যে মিয়া সাবে মূলো কান্দিছে, বেজার অইছে। এখন ছাত্র ইগুন আর খুশ অইবা নি? মাতো না। এর লাগি নারায়ে ইয়া রাসূলুল্লাহ ইগু কইন না। নারায়ে রিসালত ইগু আর কইন না। কারণ হউ হগে কইতে দিছে না। এর লাগি আল্লাহ। হ্যাঁ। এও তো এর উপরে আইয়া আর ইতা এখন মাত হুনিয়া হলে পরে খালি হাউস হাউস করে। খালি হাউস করে টানটান ইতা পরেজগারি মাত হুনতে সময়। এ কি পরিমাণ পরেজগার হবে? ইতা পরেজগারিয়ে কাম আইতো নায়, আল্লাহর নবীর ঠেং ছাড়িয়া, কদম মোবারক ছাড়িয়া পরেজগারিয়ে কাম আইতো নায়। নবী থইয়া কুনু পরেজগারি কুন্তা করলে কাম আইতো নায়। নবীরে কদম মোবারক ধরিয়া বালা করি, বালা করি ধরিয়া রইলে অউ গিয়া রইবো। এর লাগি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে ফরমাইন, "ও আবু বকর, আমার এক সুরত আছে, এগু তুমি তাইন দেখছো, আমার মূল সুরত তুমি তাইন দেখছো না।" সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে যেগুর পেট বালা নায়, ইগি আল্লাহর হাবিবর কত বাদে কতটা বার করতো চাইবো, খালি বেকলে মারতো চাইবো। এর লাগি আল আশবাহ ওয়ান নাজাইরর মধ্যে ইমাম জয়নুদ্দিন ইবনে নুজাইম রহমতুল্লাহি তাআলা আলাইহি আনছইন, ইয়াকফুরু মান শাক্কা ফি সিদকিহি আও সাব্বাহু আও সাগগারাহু আও শাতামাহু। আল্লাহর হাবিবে মাতিছইন, ইখান সম্বন্ধে তার মনো যদি সামান্যতম কুনু খটকা থাকে, তে ইগু মুসলমান নায়। আল্লাহর হাবিবরে হুরু করি দেখাইতো চায়, তে ইগু মুসলমান নায়। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সামান্যতম গালি দিতেও চায়, তে ইগু মুসলমান নায়। নবীয়ে পড়া জানতা না কইলে ইগু গালি অইবো না তারিফ অইবো? গালি অইবো। আল্লাহর হাবিবে ফরমান, যে সময় তানে ওহী দেওয়া অইছিল, কইছইন, "মা আনা বিকারিন", আমি পড়নেওয়ালা নায়। এরে একটায় আইয়া ওয়াজ করইন আর কইবা, নবীয়ে কইছইন, "আমি পড়া জানি না", কানো লেখছইন পড়া জানি না, দেখাই দে। হউ পেট বালা নায়, এর লাগি বেকা করিল। ও নবীয়ে কইছইন, "পেট বালা নায়, হ্যাঁ, আমি পড়া জানি না।" আসলে অইয়া থাকলো, "মা আনা বিকারিন, মা আনা বিকারিন", আমি পড়া জানি না, কানো লেখছো? তাই কইছইন, "আমরা পড়নেওয়ালা না, আমি পড়নেওয়ালা না।" ও তো হাদিস শরীফে আল্লাহর হাবিবে ফরমাইন, "বুইস্তু মুআল্লিমান", আল্লাহ পাক পরওয়ারদিগারে আলমে দুনিয়াত আমারে পাঠাইছে শিক্ষক বানাইয়া, মিয়া সাব বানাইয়া, উস্তাদ বানাইয়া, আর হি কয় নবীয়ে পড়া জানইন না। অউ কারণে আপনার সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এর লাগি মাওয়াহিবে লাদুনিয়া কিতাবর মধ্যে ইমাম আহমদ কস্তুলানি রহমতুল্লাহি তাআলা আলাইহি আনছইন, যে মানুষে কইবো আল্লাহর নবী উম্মি আছলা, পড়া জানইন না, এগুর লাড়ির ডান্ডা দেওয়া অইতো। এই, কে কইছইন? বুখারী শরীফর শরা যাইন লেখছইন, ইমাম কস্তুলানি, যেখান লেখছইন, ইখানর নাম অইলো ইরশাদুস সারি আলা সহিহিল বুখারী। অখা, অনর মুসন্নিফে কইছইন, ডান্ডা দেওয়া অইতো, যে খালি আলাম চাইয়া খালি যে চিল্লাই চিল্লাইয়া করায়, নবী, তাইন নবী, আমরার নবীজিও আছলা। ও, পড়া জানতা নায়। পড়া জানতা না করি অততা হিকাইয়া গেছইন, আবো বেটাইন্তে কুন্তা করতা পাররা না। হ্যাঁ? আবো বেটাইন্তে যেটা বার করি গেছলা, তুকাইয়া আবর ইটা থুলমুল পাইতরা না, কিতা কইয়া গেলা। পড়া জানতা না করি। যাও। তো রাইত বাক্কা অইগেছে, আমরা সবে আল্লাহর নবীর একবার